안녕하세요. 신인 라디오의 신이십니다. 오늘은 제가 오랜만에 라디오를 키는데요. 오늘의 사연은 티뷰님의 사연입니다. 그럼 가실까요? 이게 써있네요. 제가 외우지 못해서. 그럼 시작하도록 하겠습니다. 저 사연 있어요. 바로 제가 좋아하는 남자아이가 좋아하고 잘 친한 친구의 남친이에요. 그 남자아이가 저를 좋아하는 것 같은데 제 친구가 고백하는데 받아줬어요. 근데 남자아이한테 너 땡땡이 좋아해? 라고 하니까 아니라고 해서 그럼 왜 받아줬어? 라고 하니까 불쌍해서라고 하는 거예요. 그 남사친이 저하고 엄청 친해서 말해줬는데 가슴이 아팠어요. 걔네가 헤어지고 제가 고백하면 제 나쁜 년이 될까봐 못하겠고 우정이 더 큰데 그 남사친도 좋아하게 된 것이 커졌어요. 어떻게 해야 할까요? 아주 큰 사연이네요. 제가 여태껏 본 것 중에는 제일 큰 사연이었습니다. 일단 저는 이런 적이 처음이라 가지고 잘 제대로 얘기 못 하겠는데요. 글쎄요. 지금 그 남자아이가 티비오님을 좋아하시는 것 같다고 얘기하셨잖아요. 근데 이제 티비오님 친구분께서 그 남자아이에게 고백을 했는데 받아줬다고 했는데 일단은 물론 티비님이 그 남자아이를 좋아하는 마음은 아시겠지만은 그 남자아이의 성격, 얼굴, 뭐 그런 거 등등 다 살펴보고 내가 저 아이랑 사귀어도 되는 건가? 아니면 그 아이에게 잘 얘기를 해보던가 잘 마음을 지금 말이 안 나오네. 죄송합니다. 가다듬으시고 잘 얘기해보셨으면 감사하겠습니다. 자, 그러면은 이제부터 여기서 신인 라디오 마치겠습니다. 안녕. 그리고 티비님께 이 사연 하시는 거 허락 받았고요. 걱정 안 하셔도 됩니다. 그럼 안녕. 티비님 감사합니다.